후드 작동 시 소음이 없어야 돼, 소음이. 이 집은 150파이 심어놨습니다. 150파이. 엄청 좋은 거예요. 후드 환기가 안 돼서 열었더니 세상에 이런 일이. 저 구멍 끝이 막혀 있습니다. 그래서 결국에는 우리가 천장을 뚫어서 배관을 다시 작업을 해가지고 요렇게까지 왔어요. 이제 싱크대를 다시 붙이도록 하겠습니다. 자바라 교체 후 흡입 테스트. 오이 붙었네. 오이 잘 붙었네. 야, 역시 이건 정전기로 하는 것이 아니에요. 이렇게 잘 붙어요. 베리 굿.